추가 장착하시고 저 끝에까지만 갔다 오세요. 거기서 회전하셔도 되는데. 저 다음부터 뒤에 옵니다. 한 400m 주행 후기 추가 장착. 이따가 누세요. 이따가 이자 이로세요. 이쪽으로. 네, 이쪽. 유리만 내려보세요. 아, 순간 연비가 바로 올라오는데요. 얼마 나왔어요? 그러면 지금 순간 연비? 7.3km 나왔습니다. 10.3km. 예. 순간 연비가 이렇게 빨리 올라오기는 지금 처음이에요? 두 개 장착했을 때 아주 확연히 틀려집니다. 또 달라졌죠? 예, 달라졌습니다. 개체 따라 다르다는 걸 느끼셨죠? 예. 장난 아닌데. 이게. 차 나가는 느낌은 어떠했나요? 차 나가는 느낌은 뭐 말할 것도 없죠. 뭐. RPM이 어떻게 변했나요? RPM이 지금 네. 1800에서 출발하던 게요. 네. 지금 RPM 얼마 돼 있어요? 지금 이 좌측에 RPM이 지금 예. 900으로 되어 있습니다. 900이 아니, 한 눈곱 밑에 있잖아, 지금. 예. 예? 천- 이걸 누가 믿냐고. 1900 밑으로 되어 있죠. 황당 소리 아니냐고요. 예, 맞습니다. 감각은 어떠세요? 악셀 감각은요? 후카씨 되게 부드러워요. 부드러워졌어요? 예. 됐습니다. 그 정도만 하시죠, 뭐. 네, 감사 정보로도 다시 한번 써요. 차종이 뭐죠, 진짜? K5. K5. 예. 예, 한번 K5. K5. 야, 백에서 물 나오는구나. 와보세요. 와보세요. 백에서 물 나오고 있어. 저 조금은 다. 물 나와, 물 나와. 하유, 됐다. 이거 봐, 이거. 물 나오잖아. 저 물방 떨어졌잖아, 바닥에. 그죠? 예, 물 아니야, 이거. 예, 물. 그죠? 확실히 나오는 거야, 이제. 더. 이걸 누가 믿냐고. 두 개일 때는 물이 안 나왔어요. 안 나왔죠? 예. 세 개의 물이 나오네요. 그죠? 이게 지금 이게 나오잖아요. 이게. 예. 냄새까지 맞는 거예요? 괜찮겠습니까? 제가 이렇게 서 있을 때요. 예, 서 계실 때 냄새가 올라왔어요. 올라왔다고. 예. 지금 냄새가 없어요. 없죠? 예. 훌륭하잖아. 예. 물 나오는데 뭐 얘기 끝난 거야, 지금 문제. 이 날씨 나오면 안 되는 거야, 우리가. 예? 그죠? 그 연비가 향상되는 거죠. 다 태워버린다는 거야. 예. 아, 또 다시 한번 저 찍어서 쓰는 이유가 있습니다, 또. 예. 네. 정보로 쓸 테니까.